สวัสดีจ้า มาพ้อกับยายกิจอีกแล้วนะจ้าเนาะ มื้อนี้ยายกิจกินข้าวกับซุปหมากมี่เด้อจ้าเด้อ หรือว่าซุปขนุนนะจ้าเนาะ บ้านยายกิจเอิ้นซุปหมากมี่เด้อจ้าเด้อ ไอ้หมากขนุนนะคะ ซุปหมากมี่นะจ้าเนาะ แล้วก็กินกับข้าวเหนียวจ้ะ นี่จ้ะ ข้าวเหนียวนึ่งใหม่ๆเด้อจ้าเด้อ นี่ละ ควันห่วยๆอยู่จ้ะ ฮ้อนๆเลย นึ่งใหม่ๆเนาะค่ะเนาะ มื้อนี้ก็หิวอีกมื้อหนึ่งจ้ะ อุ้ย แกะยากยากจ้ะ มื้อนี้เป็นมื้อหิวอีกมื้อหนึ่งแล้วจ้ะเด้อ น้ำบักพร้าวตามเคยค่ะ น้ำบักพร้าวนี่กินซุมื้อเด้อจ้ะเด้อ บ่มีบักพร้าวไอ้อ่อนดอกค่ะ กินบักพร้าวกระป๋อง แต่ว่าเพิ่นก็เขียนว่าน้ำมะพร้าว 100 เปอร์เซ็นต์เนาะจ้ะเนาะ อุ้ย แซ่บจ้ะ ชื่นใจ มานะจ้ะ มากินนำกันนะจ้ะเนาะ เห็นบ่เนี่ย ซุปบักมี่นะจ้ะเด้อ หรือว่าซุปขนุนนะจ้ะเนาะ ข้าวก็ฮ้อนๆใหม่ๆนะจ้ะเด้อ มาลงมือกินกันเลย เบิ่งค่ะ ข้าวขาวๆจ้ะ นิ่มๆ ยายกิจมาแค่ 2 ชั่วโมงนะจ้ะเด้อ บ่มาโดน ถ้ามาโดนมันจะแบบว่าเหนียวติดมือคักนะคะ แต่ปานนี้ก็เหนียวติดมืออยู่ เพราะว่ายายกิจส่ายข้าว ไอ้ เขาเอิ้นว่าคนข้าวเนาะค่ะเนาะ ส่ายข้าวบ่โดนนะคะ แล้วก็เทใส่กล่องเลยน่ะ มันก็เลยเหนียว คำใหญ่ๆนะจ้ะเนาะ เข้าปากกับหัวแซ่บเลยนะจ้ะเด้อ ขนาดมาแค่ 2 ชั่วโมงหนึ่งติดมือเขาอะ เจ้าสิเอาหยังมาทามือ ซุปบักมี่ เว้าให้ฟังแล้วนะจ้ะเนาะ แล้วก็ซี่โครงหมูย่างนะจ้ะเด้อนี่ ซี่โครงหมูย่าง ผักก็มี ผักกันเรอเบ็ดเต้ ผักชีนะจ้ะ หอมชีนะจ้ะเนาะ ลืมบอก หิวแฮงหลายนะคะ ก็เลยบ่ได้เว้าให้ฟังเบิดว่ากินกับอิหยังเนี่ย ข้าววางอยู่นี่บ่เห็น คำใหญ่ๆนะจ้ะเนาะ ซุปบักมี่เนี่ย ยายกิจบ่ได้กินโดนแล้วเด้อจ้ะเด้อ ประมาณ 20 ปีแล้วจ้ะ ซุปบักมี่เนี่ย หัวก็ได้กินนี่ค่ะ ลืมนะจ้ะ ลืมคิดพ้อว่า ซุปบักมี่ก็เป็นอาหารอีสานอีกชนิดหนึ่งนะจ้ะเนาะ ยายกิจลืม 20 ปีแล้วค่ะ หัวก็เฮ็ดกินนี่ล่ะ ลืมนะคะ ลืมอาหารชนิดนี้ กินแต่บักมี่สุกนะคะ นี่ บักมี่อ่อนน่ะลืม ว่ามันซุปได้ มันโดนหลายก็เลย แซ่บๆพี่น้อง คุยคำใหญ่ๆนะจ้ะเนาะ ยายกิจซุปใส่ปลาทูนะจ้ะเด้อ โดนหลายจนยายกิจลืมวิธีเฮ็ด ว่าสิโทรไปถามแม่ค่ะ โอ้ย มันก็เวลาเพิ่นก็นอนแล้วนะจ้ะเนาะ มื้อนี้ล่ะค่ะ ยายกิจว่าสิโทรไปถามแม่อยู่เมืองไทยว่า ซุปบักมี่เพิ่นเอาหยังใส่แหน่ เอาหยังแหน่นะ พอเบิ่งเวลาแล้วเจ้าของสิกินข้าวแล้ว แม่ก็นอนแล้ว เราบ่ได้โทรถามเพิ่นจ้ะ เราจะจำไม่ได้ เอาใส่อิหยังแหน่ เดี๋ยวยายกิจก็เลยเดาเอานะจ้ะ ยายกิจเลยต้มน้ำปลาทู ต้มปลาทูนะจ้ะ ใส่น้ำแล้วก็ นี่ล่ะ ผักชีจีนอันนี้แหละจ้ะ หอมผักชีจีนนี่ล่ะ ใส่น้ำแล้วก็ มีสะระแหน่ มีถั่ว แล้วก็มีหอมแดง หอมแขกนะคะ หอมแดง น้ำปลา ปลาร้า ถั่ว คิดเอาแบบนี้แหละค่ะ ออกมาก็แซ่บอยู่ แล้วมื้ออื่นเช้าถามแม่ใหม่ว่า เฮ็ดถืกบ่ แล้วเขาใส่หยังแหน่อีก ถ้าบ่ได้ฮู้ก็พิมพ์มาบอกยายกิจนำเด้อจ้าเด้อ คนอีสานอีหลีน่ะค่ะ เพิ่นจะฮู้ว่าซุปบักมี่ใส่อิหยังแหน่น่ะค่ะ ยายกิจย้านใส่ผิด พิมพ์มาบอกนำเด้อจ้าเด้อ แต่ว่ามื้อนี้กินก็แซ่บคือเก่าเด้อจ้าเด้อ แซ่บ แซ่บแฮงๆ บ่ได้กิน 20 ปีแล้วจ้ะ นี่หมากเรอเบ็ดเตอร์ หรือว่าหัวผักกาดแดงจ้ะ แซ่บ แซ่บ หวาน หวานจ้ะ นี่ยายจิตกะ มื้อแลงมาเว้าสู่ฟังอีกเด้อจ้ะเด้อ แม่นเรื่องอิหยังดอก เรื่องผักอันนี้แหละจ้ะ เรอเบ็ดเตอร์เนาะ นี่จะสุขภาพไปจ้ะเด้อ ผู้ใดเป็นโรคหิตจางน่ะ หมอเพิ่นแนะนำให้กิน บ่ต้องกินยายาก พวกโรคหิตจางพวกเลือดหน่อยนะจ้ะเนาะ แล้วก็เพิ่นสิเอาไปผลิตเฮ็ดลิปสติกทาปากเฮานะคะ นำพร้อมนี่จ้ะเด้อ สีน่ะ สีลิปสติกน่ะ สีธรรมชาติน่ะจ้ะ สีบ่เป็นอันตรายนะคะ เนี่ย สีนี่ล่ะ ยายจิตไปเบิ่งนะจ้ะเนาะ ไปอ่าน แต่ว่าเป็นยาโลหิตจางเนี่ย บ่ได้อ่านนะจ้ะเด้อ หมอบอกยายจิต เพื่อเป็นโรคโลหิตจางอะค่ะ เอามากิน เลือดหน่อยน่ะ กินมื้อละหัวยังก็ดีนะจ้ะเนาะ ยกเขาอีกจ้ะ แซ่บนำ หวานนำ หอมนำ ที่พวกเพิ่นเอาไปใส่เฮ็ดสี เฮ็ดลิปสติกธรรมชาตินะจ้ะเนาะ เอาเฮ็ดได้กินเห็น หมอมันบอกว่ามีประโยชน์ กินเป็นยานะคะ แก้โรคโลหิตจาง บ่ได้เป็นโลหิตจาง เป็นลมดูๆ นี่จ้ะ แซ่บ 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 ใหญ่ไปบ่ล่ะเนี่ย ผักเนี่ย เอาไปหยังมาจ้ะเนาะ ได้อยู่ แซ่บ คุยคำใหญ่ๆ เลยจ้ะเนาะ ใหญ่ขนาดนี้ละ ตามด้วยคอหมูย่างจ้ะ อันนี้ก็แซ่บๆ จ้ะ ฝรั่งเพิ่นจะเอิ้นสไปร์ริบส์นะจ๊ะเนาะ แต่เฮาก็เอิ้นซี่โครงหมูย่าง ซอสบาร์บีคิว เฮาจะใส่ซอสบาร์บีคิวด้วยจ้ะเด้อ คุยง่ายจังซี่หรอก ครับ จกเขาอีกเลยค่ะเด้อ แซ่บ มื้อนี้เน้นอาหารคลีนเนาะค่ะเนาะ เนื้อผักมีประโยชน์ บักมี่ บักขนุนก็มีประโยชน์ด้วยจ้ะเด้อ กินสุกได้พร้อม หน่วยมันนะจ้ะเนาะ แนวอ่อนก็เอามาซุบจั่งซี้ล่ะจ้ะ เขาเอิ้นมาซุบแล้วเนาะจ้ะเนาะ ทำเป็นไงเลย คุยกับแม่ใหญ่จ้ะ พูดนะ แซ่บ เตรียมผักไว้ คำพูนๆ จะขอต่อ ต้องมันขาดตอนนะจ๊ะเนาะ กินแบบบ่ต้องขาดตอนจ้ะ แซ่บ กินไปเรื่อยๆ ขอบอกว่าเมนูนี่นี่ กินบ่อยากวางมือนะจ๊ะเด้อ กินบ่อยากอิ่ม มันแซ่บนะจ๊ะ มันสบายท้องนำจ้ะ มันบ่แม่นเนื้อนะจ๊ะเนาะ มันเป็นผักธรรมชาติ มันเป็น เขาเอิ้นอิหยังอะ ผลไม้ อาหารผลไม้ ขนุนเขาเอิ้นเป็นผลไม้นะจ๊ะเนาะ แต่มาทำเป็นอาหารได้จ้ะ ไอ้กินลืมตั้งโดนแล้ว 20 ปีบ่ได้กินแล้ว กินแต่หน่วยสุก ลืมว่าหน่วยอ่อนมันสุกได้นะจ๊ะ ลืม โดนหลายก็เด้อ แซ่บๆ กับอีกเมนูหนึ่งนะจ๊ะเด้อ สมัยนั้นจำได้อยู่ว่าแม่เฮ็ดให้กิน แกงใส่หยังน้อ จำบ่ได้ แกงใส่ปลาหรือแกงใส่หยัง เป็นแกงชนิดหนึ่งนี่แหละจ้ะ ยายกินลืม แม่เฮ็ดให้กิน แกงบักมี่อ่อน บ่แม่นอ่อนดอก บักมี่เหิมอะ บักมี่อย่างนี้คือยังหวานๆ แน่น่ะ บ่แม่นสุกเด้อจ้ะ นั่นล่ะ บักมี่อ่อนเนี่ยเพิ่นเอามาสุกจังซี้เนาะจ้ะเนาะ บักขนุนน่ะ ขนุนอ่อนน่ะ บักขนุนแบบว่าวัยรุ่น บักขนุนวัยรุ่นน่ะค่ะ โตมาอีกนิดนึง หน่วยมันน่ะ เอาไปแกง จำได้แล้ว จะว่าแกงใส่หยังบ่ฮู้ ลืม ผู้ใดอยู่เมืองไทยก็เฮ็ดให้ยายกินเบิ่งแหน่เด้อจ้ะเด้อ ยายกินสิเข้าไปเบิ่ง แกงบักมี่นั่นนะ เฮ็ดอยู่ เฮ็ดคลิปไปเบิ่งเด้อจ้ะเด้อ อันบ้านยายกินบ่มีบักมี่ เลยไป เพราะยายกินไปได้บักมี่อ่อนมา สุกเลย คิดพ้อ เอ๊ะ เฮ็ดอิหยังกินเนาะ คิดพ้อ คิดตั้งโดนดี 20 ปีแล้วเนาะ ไผสิบ่ลืม คิดบ่ออกว่าใส่อิหยังแหน่ เป็นงง เลยเฮ็ดออกมาแซ่บจ้ะ ให้มันจำได้อะ แซ่บกว่านี้จ้ะ อันนี้ค่ะ จำบ่ได้นะจ๊ะเนาะ มันแซ่บขนาดนี้ แซ่บ แซ่บพี่น้อง ซี่โครงหมูจ้ะ คนอยู่เมืองไทยก็สิได้กินดูนะจ๊ะเนาะ เพิ่นก็สิว่าเป็นอาหารธรรมดาเพิ่นนั่นล่ะ แต่ว่ายายกินน่ะ บ่ได้กินนะจ๊ะเด้อ 20 ปีแล้ว เป็นอาหารเลิศหรูของยายกินเด้อจ้ะเด้อ อาหารอีสานน่ะ เลิศหรูจ้ะ อะหยังสิ ซี่โครงหมูหยังมันก็กินกับซุมื้อ อันนี้ยายกินบ่สะออนดอกจ้ะ อันนั้นสิ กินเล่น อันนั้นคือ กินแกล้มกับอาหารนี่แหละ เอา ซื้อบักมี่นี่เป็นอาหารนะจ๊ะเนาะ ไม่ค่อยได้กิน เข้ากัน เข้ากันกับหอมอันนี้จ้ะ หอมป้อมเนี่ย ข้าวอ่อนๆ มาแค่ 2 ชั่วโมงหนึ่งเด้อจ้ะ อ่อนนิ่มคัก อุ่นนิ่มเนี่ย หนึ่งกับ 30 นาทีเอง จกอยู่แล้ว เจ้าข้าวดุๆ หัวกระเจียวหรอ เห็นบ่น่ะ อ่อนๆ นิ่มๆ เม็ดสวยรวยไป เม็ดสวยรวยมัน นิ่มๆ กินแซ่บเลยจ้ะ แหมต่อ กระดูกเนี่ย ยายจิตบ่กล้าแหมแฮงนะจ้ะเด้อ ยายจิตถนอมแข้ว หาด้วยนะ เคี้ยวได้ดีอยู่ แต่ว่ากระดูกเนี่ย ยายจิตแหมบ่แฮง ถนอมแข้วนะจ้ะเนาะ เอาแข้วไว้ถ่ายำข้าว คลิปนี้ขอยาวเติบเด้อจ้ะเด้อ กินบ่ทันอิ่ม อันที่ปิดกล้องมันก็พอกระเทิน บ่ทันอิ่มจ้ะ กินนำกันจ้ะ มื้อนี้กินข้าวโดน เอาของโปรดของมักนะจ้ะ บ่ได้กินโดนแล้วนะจ้ะเนาะ แซ่บ บ่อยากวางนะจ้ะ บ่อยากอิ่ม แต่ว่าก็สิปิดคลิปนะจ้ะเนาะ ปิดคลิปเสร็จแล้ว ยายจิตยังกินต่อ มันสิโหลดยากจ้ะ ยายจิตบ่ทันอิ่มนะจ้ะเด้อ ยายจิตกินต่อ ข้าวก็สิเอาให้เบิดนี่ล่ะ มันสิโหลดยากจ้ะ บ่ทันได้อิ่มดอก ปิดคลิปแล้ว ยายจิตสิกินต่อเด้อจ้าเด้อ